Bien sûr. ជម្រាបសួរបងប្អូនខ្ញុំកញ្ញាថ្វាយបង្គំព្រះគុណជម្រាបសួរបងប្អូនទាំងអស់គ្នាចាម្សិលមិញនៅសហរដ្ឋអាមេរិកនៅទីតំបន់ដែលខ្ញុំនៅនឹងគឺគេបានព្យាករណ៍ថានឹងមានភ្លៀងខ្យល់ព្យុះខ្លាំងណាស់ពីព្រោះខ្ញុំនៅមាត់សមុទ្រហើយទាំងអស់គ្នាគ្រប់ទីកន្លែងទាំងអស់ត្រៀមចាំទទួលខ្យល់ព្យុះខ្លាំងមែនទែនហើយយើងខ្ញុំមានសំណាងដោយសារខ្យល់ព្យុះហ្នឹងទៅផុតជិះនៅមាត់សមុទ្រហ្នឹងក៏ទៅຕົងផុតទៅរួចខ្លួនហើយប៉ុន្តែពេលដែលខ្យល់ព្យុះហ្នឹងនៅទីកន្លែងដែលប៉ះពាល់ហ្នឹងអត់មានអគ្គិសនីអស់រយៈពេលមួយប្រហែលម៉ោងដែរហើយរាប់ម៉ឺននាក់ដែលបាត់បង់អគ្គិសនីខ្ញុំរួចខ្លួនចាអរទើបបានជួបជុំគ្នាថ្ងៃនេះអរគុណដល់អ្នកទាំងអស់គ្នាដែលបានចូលរួមហើយហើយខ្ញុំឃើញអូបេះដូងផងចាំវាសនាចាអរគុណបេះដូងចាលើកដៃអរគុណជំរាបសួរទាំងអស់គ្នាបាយជំរាបសួរស្វាគមន៍តារាជំរាបសួរទាំងអស់គ្នាអញ្ចឹងយើងចាប់ផ្ដើមទៅពីព្រោះថ្ងៃនេះយើងមាននិយាយអំពីប្រធានបទមួយដ៏សំខាន់សម្រាប់តំបន់អាស៊ីអាគ្នេយ៍របស់យើងគឺទស្សនកិច្ចរបស់លោកជំទាវអនុប្រធានាធិបតីនៃសហរដ្ឋអាមេរិកហើយខ្ញុំសូមជម្រាបទៅដល់វិទ្យុបារាំងអន្តរជាតិផងសូមមេត្តាកែនៅការអានខុសនៅនិយាយខុសលោកជំទាវកាមាឡាហារីសមិនមែនជាអនុរដ្ឋមន្ត្រីទេខ្ញុំដាក់គាត់ទៀតពេកគាត់ជាស្ត្រីលើកដំបូងបំផុតដែលបានទទួលការតាមការបោះឆ្នោតចាតែអនុប្រធានាធិបតី Vice President ហើយគាត់ជាស្ត្រីចាហើយមិនមែនជាជនជាតិអមេរិកប៉ុន្តែមិនមែនជាស្បែកសទេគឺគាត់ឪពុកម្ដាយរបស់គាត់មកពីប្រទេសឥណ្ឌាហើយឪពុកគាត់មកពីចាមេកាដូច្នេះគាត់មានសម្បុកខ្មៅបន្តិចចាជាលើកដំបូងហើយដែលមានអ្នកដឹកនាំដ៏ជាន់ខ្ពស់នៃសហរដ្ឋអាមេរិកមកពីដែលមានសាច់ឈាមមកពីអាស៊ីយើងគឺឥណ្ឌាចាចឹងសូមមេត្តាអោយទៅខាជំរាបទៅដល់វិទ្យុបារាំងអន្តរជាតិមេត្តាដូកែតម្រូវលោកជំទាវកាមេឡាហារីសជាអនុប្រធានាធិបតីចាមិនមែនអនុរដ្ឋមន្ត្រីទេខុសគ្នាឆ្ងាយណាស់ចាចឹងជាសូមចាប់ផ្ដើមដោយយើងទាំងអស់គ្នានៅសហរដ្ឋអាមេរិកស្វាគមន៍ដល់កក់ក្ដៅនៅវត្តមានលោកប្រធានស្ដីទីសំរងស៊ីដែលបានអញ្ជើញមកដល់ទឹកដីអាមេរិកតាំងពីថ្ងៃទី18ខែសីហានេះហើយយើងដឹងថាការជួលមកដល់សហរដ្ឋអាមេរិកមិនមែនមកចូលមកដោយងាយងាយទេចំពោះពលរដ្ឋដែលមកពីអឺរ៉ុបតំបន់ Schengen ដោយសារសហរដ្ឋអាមេរិកបានតាមការបញ្ជារបស់ប្រធានាធិបតី Joe Biden ហាមឃាត់មិនអោយពលរដ្ឋដែលអន្តិសអ្នកធ្វើដំណើរពីអឺរ៉ុបមកកាន់ទឹកដីអាមេរិកដោយសាររឿង COVID 19ក៏ប៉ុន្តែគេមានការលើកលែងពិសេសគឺអ្នកដែលមកនេះអាចដល់ជាចំផលប្រយោជន៍ទៅដល់សហរដ្ឋអាមេរិកអញ្ចឹងលោកប្រធានស្ដីទីសំរងស៊ីបានទទួលវីសាពិសេសជាមួយនៅលោកជំទាវជូឡុងសុមារ៉ាបានទទួលវីសាពិសេសពីក្រសួងកិច្ចការបរទេសនៃសហរដ្ឋអាមេរិកមិនមិនមែនដូចជាលោកសុតកេសានិយាយតែប្រេះតែផ្ដាសថាលោកប្រធានមកក្រៅប្រូវការអីទេអត់ទេសូមជម្រាបថាលោកប្រធានបានទទួលវីសាពីក្រសួងកិច្ចការបរទេសនៃសហរដ្ឋអាមេរិកជាផ្លូវការបើសិនជាអញ្ចឹងនៅពេលនេះលោកប្រធានក្តីអ្នកដែលមកពីអឺរ៉ុបក្តីមិនអាចចូលមកដល់សហរដ្ឋអាមេរិកបានទេសូមជម្រាបចា៎តែយើងទាំងអស់គ្នាដែលជាពលរដ្ឋខ្មែរនៅសហរដ្ឋអាមេរិក
สมสมาคมดอกเกาะดาวดอกวัดเมียนลูกประเทียนสตรีตีสำรังสีนังลูกจำเปียวชุลงสมราเนื้อติดเนื้อประเทศอเมริกเนื้อเป็นนี่ลูกประเทียนนังลูกจำเปียวชุลงสมราเนื้อไอ้ดอกบอนแคลิฟอร์เนียจ้าเอ้ยมาเซลมิงสมออกคนตัดดอกบอมโอนจีเปเซสมาชิกสมาชิกาในคณะปักสังคุจิตในตีกรงบอนเดสโตในแคลิฟอร์เนียประหารจะปีมาปีตีกรงซานฟรานซิสโกบานโจลอันเชิญมาชุบชมคณีเชียครัวซามุ้ยครัวซานในขมายเยิ้งมาจะเช็คคณีมาสันตินีคณีอมปีสถานการณ์นโยบายก็ด้วยสถานการณ์สังคมและเศรษฐกิจในประเทศในขนมประเทศก็ด้วยที่กัมพูชีก็ด้วยในขนมดอกบอลยืนได้วัตถุมีดอกบอลดอกประเทศไอทีสามดังซีเจวัตถุมีมุ้ยเราสำคัญปีพรุ่งเยอรมันมันบานช่วงดอกประเทศไอทีอรุณยาเปเชียหมดชั้นน้ำในคลาสปีชั้นน้ำในซาโควิดดับระบุนเยอะแต่ก็ดำเนินการดำเนินในดอกประเทศไอทีสามดังซีหนึ่งอันเชิงแต่ดอกรับสำคัญสำคัญโดยเชียรัฐมินซิตาโดยเชียแคลิฟอร์เนียลูกประเทศในดังไฮน์นมอดนังจึงตัดดอลอิลลินอยมันจึงตัดดอลกับแมริแลนด์ยี่ปีปีโปรเจกต์ที่กรุงวอชิงตันดีซีในตีกันเลยดังไฮน์ลูกประเทศนังมีการจุกมีจำนวนเชียร์มวยนังคนเตรียมชวนพวกในรัฐบาลลูกบอกไบเดนก็โดยคณิตได้ลูกประเทศนังจุกเชียร์มวยนังสมาชิกสมาชิกาในสภาในประสภาในสหรัฐอเมริกาเป็นอนุประเทศมีวัฒนธรรมในสหรัฐอเมริกาจับปีไงตีดับประไปคายใส่หาเราโฮเตอร์ดอไงตีดับคายตุลายังวัฒนธรรมโลกอนุประเทศใส่ตีดึกนี้บานเวบานยูหายบาดเจ็บหนึ่งจุดจมเขียเจียครัวซาแต่มวยในคณะปะสังกัดจิตก็โดยเจ็บบอกทำไมต้องออกเขียยิงยมหนึ่งซอฟไซในทุสนาเกตบอกลูกประเทศสเตตีสำนังซีในกันนักปะสังครูเชียสังคมเพล็กฮะลูกประเทศสเตตีอันเชื่อมองนงเลียมวัดธนวัดเงียบวัดเชียอนุปเจียประเทศสเตตีในกันนักปะสังครูเชียโดยเฉพาะกันนักปะสังครูเชียในรูฮโรเวอร์จะบอมโอนเจ็ดได้ขาดกลมกึศอ้อยสหายกลมในเย่โดยพิศารบอกระบบระคนแสนถ้าอาตัยตะกันนักปะสังคุชิตยืมมันแม่เจ้าตัยตะเตยืมเชียกันนักปะสังคุชิตประลึงยืมเนื้อรู้ระเวกทมุยืมเนื้อรู้ระเวกเชียพลังงานก็โดยเชียในขนมอารามในขนมแบดดงในปุรัตหมายเชียงเป็ดกันดานโกได้จะสมอกุลไงนี่วันหนึ่งโจตัดดอกใส่เรื่องประเทศอัตแต่ในเยอมปีลูกจมเตียวคาเมลาฮาริสได้ชี้อนุประเทศนี้ทับไลในสหรัฐอเมริกาเชื่อมมาตัวสิงคโปร์หนึ่งประเทศเวียดนามโดยสาวไปเฮดพอลยืนหนึ่งจุดยมหนึ่งทุกการอธิบายก่อนติดติดกับปัจจัยยมสมโจรเรื่องมวยติดเรื่องในแต่ประชาชนกดบันเต็นบานดะชั่วตัวโลกคนแสนท่านายกรัฐมนตรีต่างไงจ้ะไอ้ขยมสมไทยเตี้ยนายกรัฐมนตรีต่างไงอัดทีพซาบอกว่ามาเฉลี่ยหายคือโลกคนแสนยังอัดจ้ะว่าว่าจัดยังว่าจัดไปบ้านบัญชีไอ้กององค์กระบอกกวาดไอ้กระไรกวาดบัญชีแต่ขอตื้อแล้วโหดไอ้แต่ติงต่างไงหนึ่งมิ้นปีมาจ่าจำกาในไปลันจ่าทีมุ้ยกระทรวงเกษตรกรรมเธอเอ้ยจ่าไอ้ก็มันตือบัญชีกระทรวงเกษตรกรรมไอ้เลยส่งสับภาษาส่งสับโรบายกาปีอาซีสไรบันเต็งจ่าสิกรหนึ่งชั่วโมงกันดานนวมขณีต่อว้าในกบายปรมดานจรันทงไงหมอกลูกนิยุรัฐมนตรีฮุนไซน์บานบัญชีไอ้องกระเรรบอลลูกเต้าโปรโมตเป็นพลายเมียนหนึ่งพลายต่างไงปีกสิโก้ดับใบใจจูนมนตรีริชกาหนึ่งปัวรถได้กบพงทวีจตาเลยสะได้อัดเกิดไทยลูกนิยุรถมนตรีฮุนไซน์อ่างท้านี่คือจีวิธีดอกตัวขนงสถานอภิปกสิโก้กบพงขาดบองทุนโง่ท้ายลูกบัญชีเอาอัญญาโทเป็นพลายเมียนหนึ่งพลายต่างไงปีกสิโก้ไกรกรอดอยตัวไอจำนายชมวยหนึ่งมนตรีได้เมียนจำกาเมียนทมทมลูกปรับไอโรคตีพซาโดยคลุนไอ
จ้าកอสอิกกุรลอ่ะดังท้าไอ้เลยยังสมสนักบองโอนยังสมสนักนึกประเทศกัมพูชายังมีประชาประวัติดับประมลีดับประมวยลินเนี่ยไอ้สักพิโรยชีประชากสิกรจ้าเรื่องตีพซากสิกรรมผลิตภัณฑ์กสิกรรมคือมีในท่าเชียพอลแต่เจงมอปิงเนี่ยปิชิมปิกำลังคือการต่อสู้ในปิเชียปรัชญาไอสเปโรได้เชียกสิโกจากใช่ยังดังให้ปิเชียกสิโกหรือบ่เยอะสมร่วมแต่บ้านพลายมีนพลายแต่ไงบ้านเสือบ้านองโกบ้านสมัยบ้านเจบ้านไอแตงปมานังบ้านปลายเป็นโลกไอคือปีกสิกรลูกเต๋อเต๋อบอลใช่บอลปีเนี่ยนะปีธนีกีพ้องปีสถาบันเมโครเฮไรมาถกพองได้ปีกสิกรยื่นกลมปงแต่ยุ่มสายจังนักก็ไม่กี่โลป่ะให้จะประมวยไปเลยเรียนนั่งเฮ้ยไอ้เลิศหมดเนาะอันนั้นบางทีซาคละนึกไอ้เลิศในเยี่ยมปีรวนแต่เมียนรวนแต่พลายแต่ไงโกอัดเมียนติบสาได้เฮ้ยลูกคนใช้บ้านนี่ยีชุบมานะทางกวาดบัญชีเตอเอออังกฤษรบกวาดเตอบโปรโมตติ้งเฮ้ยอันนี้คือเชียกะดอกตัวเต้มวยเปลมวยเปลี่ยนนังเต้มวยเกลียนนังเต้เปอร์เซนชินเจิ้งถ้าเปอร์เชียกะสิกอรู้ดังไม่ไปสับเพริ่ยในปวดทำไมนั่งเนี่ยนะนั่งพอนั่งซองบอมนอลจำนวนปีกสิโกคืออาไว้ก็ได้พอแล้วจะพอไอ้ก็ได้คืออัดตีพซาให้ตัวโรตีพซาคนเองเติร์ดปีพรัวลงรนลงคนแสนเอลอังครูทาเชียนในยุโรปมันไตรให้นั่งนั่งกันกับปฏิกรรมปีกอ้อมวยชีวิตประกวดนั่งยมเยี่ยงยมบารมันเต็นบารมันเต็นรวนใจพอแล้วจะพอไอ้ก็อดเมียนตีพซาได้เอาจังยังสมอ้อยโลกเบอร์สันเชียโลกคนใจมันพร้อมจ่อแจงปีดอมไหนกวาดทากวาดในออกมวยชิบบอกว่ามันดังประมาณชั่วโมงเต็มเอาปันแต่ไปเจียกสิกอเยอะเหมือนอายปันโตรวกมวยทั้งไงปันโตแต่ที่ก็เหมือนบ้านได้ปีปลัวเนี่ยนาซองกาปรักอยากเบอร์สันเชียอดเมียนตีพซาดำใบไปเจียกสิพอลในกสิกอบอกเยอะหายบัสนเชียโลคนใส่ในเย่ท่าไว้ก็เชียติงต่างงานคือโดยสารอัดเมียนตีพซาอ้อยกสิกรตัวโรตีพซากลุ่นไอเติ้งจังเมียนแต่โลคนใส่เชียในยุรัฐมนตรีต่างงานอัดตีพซาในยุรัฐมนตรีสร้างอัดตีพซาอัดตีพซาหล่อโหดหายอ้อยไปเชียกสิกรยืนตัวโรตีพซากลุ่นไอเติ้งที่ออกพวกไปบัสนเชียงเจงโดประรัฐมนตรีกระทรวงเกษตรกรรมเตอร์โยนในเยธาโดรัฐมนตรีกระทรวงสุขาภิบาลเฮ้ยไอ้เลยส่งโดรัฐมนตรีกระทรวงเกษตรกรรมเตอร์จ้าเพื่อมันได้ประเทศไอ้มวยไอ้ก็อัดเมียนไซในยุครัฐมนตรีนั่งดอกแต่ครวนเองอ้อยเกี่ยวคนครวนเองแต่ครวนเองให้บัญชีอ้อยเนี่ยนี่อ้อยเนี่ยนู่นข้อวิสัยแต่ติดข้อแบบสถาบันติดไอ้เลิกบังการไอ้เมียนกันนักกรรมการดอสไลวิวิทย์ในทะเลไอ้ก้นภาษาบอกว่าเชียประเทศในกันนักกรรมการนั้นหายจบฉบับเมียนแต่ให้สถาบันแต่ดอสไลเรื่องในทะเลนั้นเมียนแต่ให้ประมาณกระทรวงไอ้บอกก็จำมาไอ้ก็บังการไอ้กันนักกรรมการไอ้น่าให้บัญชีเนี่ยนี่บัญชีเนี่ยดูอัดการเลยอัดการเมนเต้นมองรัฐมนตรีแต่งงานอัดติบสานี่จ้ะแล้วยืนในยี่องปีติบสานไอ้ยืนในยี่องปีกาอัติวัตในประเทศในขนมดอมบอนอาซีอักเนย์เขาจะไปเส้นในขนมอาเซียนหรือว่ายืนแต่เมียนดับประเทศในขนมนู้เมียนประเทศทำไมยืนกับเพลงไอ้ซ้อให้ในชั่วชั่วปีประมาณพันปีชั่วโมงกรณีประเทศกัมพูชีหนึ่งคล้ายเตอร์จะประทินบอลชุมในอาเซียนในเป็นบอลชุมอาเซียนไอ้เรื่องยืมเมื่อนายยืมนักยืมตามด้านในสถานการณ์ในโยบายอัตราจีดพ่องจะไปแทรกสถานการณ์ในโยบายในขนมดำบ้านระบายยืมในเรื่องตึกได้ในอาเซียนในยืมในทั้งไงตั้งปียุคไงอัตจักรคือมีวัตถุมีเนี่ยนะมีวัตถุมีบอลลูนเฉียบเตี้ย
อนุประเทศนี้ทบไดคามลาฮาริสในสหรัฐอเมริกายืงจีปรวัตในสหกุมอาเซียนในดับบลในอาเซียนในสมสภาคุมและเกาะดาวตอยลุกจมเตี้ยรัฐอนุประเทศนี้ทบไดคามลาฮาริสในสหรัฐอเมริกายืงเคยถามซาในวัตเมียนในตำนาแต่ตัวสนักเอกรบบอลโดยจมตีกัมเบลาฮาริสอนุประธานในทัพในสหรัฐอเมริกามาดอลติกรงสิงหบุรีประเทศสิงคโปร์นี่ให้หนึ่งเชื่อมติดต่อในทางอังกฤษนี่หนึ่งเชื่อมติดต่อติกรงฮานอยในประเทศเวียดนามจากจีจีมนตรีชวนพวกบอมพอดในสหรัฐอเมริกาได้เอาเชื่อมมาติดต่อสิงคโปร์หนึ่งเวียดนามก็ใช่ยืนเตยแต่ก็สงวนได้ท้าหนึ่งไม่นี่คือในข่ายอุสเพียนีอนุรัฐมนตรีกระทรวงเกษตรประเทศลูซายวินดี้เชอร์แมนบานอันเชื่อมาต่อประเทศกัมพูชีแต่ตอนเชื่อมติดต่อประเทศไทยประเทศเชื่อมติดต่อประเทศสิงคโปร์ได้เขาเชื่อมวยที่นี่ได้ในมวยไทยกลายมาคือในข่ายปรัมเปิลข่ายกันนะรัฐมนตรีกระทรวงการต่างประเทศการต่างชาติในสหรัฐอเมริกาบ้านอันเชื่อมติดต่อฟิลิปปินส์อันเชื่อมติดต่อสิงคโปร์บางรายอันเคยท้าสหรัฐอเมริกากำปองแต่วิลตระลับมาดับบอนในสหคมอาเซียนคืออาเซียนอาเคนยังไงนี่คือสามวยต่อสำคัญนะบางคนเชื่อมวยขึ้นนี่ได้ยึดมาดังหายประเทศนับได้สหรัฐอเมริกาโยมนะชินคนงเกสหตัวสนักเกสบอลลูจุ่มเตี้ยคามิลาฮาริสอนุประเทศในทับในสหรัฐอเมริกานุคือมีใบจำนวนสำคัญได้เยอะดังที่มุ้ยหนึ่งเย่หนึ่งจะเช็คนี้องปีอาไว้ได้เปรียบวันหนึ่งเรื่องยุทธีอย่างดังหายเรื่องยุทธีในดับบอนอาซีอาคเนกุชีเรื่องมวยต่อสำคัญประเทศได้มีอำนาจประเทศน่าก็น้อยเสียคือกิมเมอร์ในตึกดาวตีตังยุทธศาสตร์ในประเทศในมวยในมวยที่พิเศษประเทศมหาอำนาจโดยที่สหรัฐอเมริกาให้หนึ่งประเทศฉันในปีนี้คือโดยโลกจมตีนั่งจะเช็คนี้ของจีมวยนั่งประเทศสิงคโปร์ในเรื่องยุทธีเชื่อมมวยนั่งประเทศเวียดนามก็โดยขณะใดประเทศนับตีปีในเกษตรอันเชื่อมมาดสิงคโปร์นั่งเวียดนามนี่ดูจุดเดียวคาเมลาฮาริสนั่งจุดเจ๊กเรื่องเปลี่ยนนิจกรรมสำคัญนักเปลี่ยนนิจกรรมตีเบย์ในเยอองปีการตบสกัดโควิดดับรำปวนนึ่งอันในเยอมปีเรื่องการปรับโลเทียอากาศผ่องแต่จมน้อยแต่เบยสมติมวยคือโยเทียตีปีคือเป็นกิจกรรมตีใบโควิดดับระบุนตีโควิดดับระบุนอันภายแปรในสถานการณ์เศรษฐกิจในนโยบายในสังคมในตู้เตียงสกอลโลกหายโดยเฉพาะเรื่องโควิดดับระบุนนี่คือเจอเรื่องมวยก็ได้มีสาระสำคัญสมาร์นังโยเทียสมาร์นังเป็นกิจกรรมได้ให้ได้ไปโยธีอย่างบางในใจหายที่ตั้งดอสำคัญจุดสักในดับบอนได้สหรัฐอเมริกาปุ่งแต่ปลุกบารมีสองป้ามนะในปีได้ลูกโดนัลด์ทรัมป์จะการกับประเทศอเมริกาโดนัลด์ทรัมป์มันบ้านโยจะตกหนักตอนดอสหดออาเซียนในยังเต้รอโฮตดอดอปีเก็ตโปร่งเพียงโรเวียงอาเซียนเน่แต่มีเวียดนามพอนั้นโลกโดนัลด์ทรัมป์ปัดบานอยากจะตกหนักเด็กเลือกปีนี้ติดเตี้ยเป็นหนึ่งจังหายบานจะเป็นนั่งอ่ะวัตถุมีนบอปฏิชันคือริดมาอ่ะครบที่กันไหลในอาเซียนเน่ที่พิเศษไปได้เก็บประดามต่อที่กันที่ประเทศได้อดมีนิติรัฐประเทศได้อดมีนละที่ประชาธิปไตยประเทศได้อดมีการเลือกตัวสัตว์มนุษย์โดยที่ประเทศกัมพูชีหรือประเทศลาวประเทศฟิลิปปินส์ในยุคเคยท้า
เวียดนามมาสมตุประเทศฉันวัฒนธรรมนี่คือวัฒนธรรมอันสำคัญประเทศกัมพูชาเยอะเรื่องโยเทียอย่างง่ายเรื่องเรียมมณฑลโยเทียแต่ผลมันคือท่าประเทศฉันกงปงแต่มีวัฒนธรรมเฮยหนึ่งอาการกับบ้านจังหายบางเชียประเทศมาเรียกได้เชียหมอห้าอมไหนไหนมันอายตกจอลจังบานติจังหายบางเชียยุทธศาสตร์รบสหรัฐอเมริการบลุนโจไบเดนคือเติร์ดแต่ตลอดมาไอ้เมียวัตเมียนมาดอสตลอดมาเป็นมาดับบันอาเซียนอเมริกาอาเซียนรบจึงจังในยุคดังในสิงคโปร์คือเชียกันเลยดับบันยุทธีดอสสำคัญพลตึกดอสสำคัญในตรงดับบันSouth China Sea นี่จ้ะนั่งเรื่องโยเทียยืดดังเทียดถ้าเรื่องโยเทียนี่สหรัฐอเมริกมันแม่นตรมแต่ดักโยเทียเต๋อหายเรื่องแต่จมบังในประเทศเวียดนามจมบังอัฟกานิสถานสุดแต่เรื่องโยเทียในขนงกาจมบังในขนงยุทธศาสตร์ในขนงท่านเพียบมวยโคปีเปรีโคเป็นแต่สหรัฐอเมริกาในปีนี้ได้ลงจุดยึดกำลังหาเรื่องเชื่อมมาต่อดับบอลอย่างนี้คือดีเจอุปสเทระเพียบในดับบอลด้วยมันยี่แต่เรื่องโยธีเตะมันแมนโยธีโยมอสจุ่มบังเด็กคือโยธีนี่คือดับไปเตรียมและขณะในปีได้วัตถุมีนจันโยธีจันกบงแต่ในเลือดตึกในยุคพิเศษประกอบกัมพูชายืนจึงกิดดังหาเราแต่เตรียมและขณะจังสหรัฐอเมริกาสหการเชื่อมวยในสิงคโปร์ในเรื่องโยธีนี่เป็นเพราะตีตังบอกสิงคโปร์จะตีตังมวยต่อสำคัญนะในเป็ดได้กับสหรัฐอเมริกาโจร่วมเชื่อมวยในสิงคโปร์ในเรื่องบันดอกบันดาโยธีสิงคโปร์อาจมาเรียนมาดอกประเทศอเมริกานู่นสำหรับใจยังเคยเจอรัฐบาลสหรัฐอเมริกาดอกปีเนี่ยนะดอกหารุปกรปีดิสต์ทำไมเยอะประมวยรูปในศาลาโยธีต่อสำคัญคือเวสต์พอยต์ก็คิดง่ายก็คิดง่ายปีพรุ่งสหรัฐอเมริกาโลกจุดเดียววินดิเชอร์แมนได้เชียร์อนุรัฐมนตรีกระทรวงการต่างประเทศเมื่อไปได้จบโลกคนแซนบ้านจมเรียบยังมันจังท่าประเมียนเองยังจังในยีท่าจมเรียบส้มอ้อยหลงคนแสนเมียนกาแต่ตัวขอเธอในขนมเรื่องประทิประเทศตะไต่นั่งสักมนุษย์บัดเส้นที่มันจังเตะประท่าพิบารุบาลุไบเดนมันอายแต่ตัวยกได้ประเทศหน้ากันได้ได้มันกรุบเสร็จมนุษย์นั่งประทิประเทศตะไต่ทั่วจิตไต่กูเราสำคัญบางทีจ้ะนั่งเรื่องโยธีภาษาเป็นวิลเลยโจดาจมนักตีปีจมนักตีปีนี่คือเชื่อจมนักมหาสำคัญคือเป็นนิจกรรมลูกจมเตียวกาเมลาฮาริสเชื่อมาดอแฮตเอ้ยที่เหมือนเรื่องยึดที่เหมือนเรื่องไทยที่เหมือนลูกจมเตียวมันเชื่อตัวมาเลเซียมันเชื่อตัวประเทศดอไต้เตี้ยนี่ตรงตัวในอาเซียนปีพรุ่งในปีแต่กลมปงแต่มีการวิธีปีทางสหประเทศชนประเทศใดสหรัฐอเมริกาตกเจ็ดได้กู้ดอกสำคัญให้มีสเตระเพียบสเตระเพียบทางนโยบายสเตระเพียบสังคมสเตระเพียบเศรษฐกิจสเตระเพียบโยบทีคือประเทศสิงคโปร์สิงคโปร์เองคือมหาสเตระเพียบไปสิงคโปร์เองตัวใบเมียนก็บอชนอตเมียนพลัดโดดิจุอรวันไตรและหนึ่งละนั้นก็สิงคโปร์ก็มีสเตระพีสเตระพีเศรษฐกิจอยู่ดังหายปูรัดสิงคโปร์คือที่ปูรัดได้รู้ในขนงและขณะสตางดาเศรษฐกิจชีวิตรู้ในบอกเกปูนะในอาเซียนนี่หายแนวนโยบายในสิงคโปร์ที่แนวนโยบายมัดชัด
อดมีนโจรวมในอำเภอปุกระลุยนามวยเตะเชื่อมวยที่นี่ได้ยึดดั้งท่าประเทศสิงคโปร์อดมีนดอกตัวดอกกันนักปะประชังในโอกาสนามวยแต่อาจมาชนะกันนักปะการอำนาจในประเทศสิงคโปร์บ้านนี่โดยสร้างประเทศสิงคโปร์ก่อมันกรบสัตว์มนุษย์ก่อปัตย์เกี่ยมีนประเทศทวีปสัตว์ทักมันดอกบักเกอไอกระเรียโดยเฉพาะตุลาการกีไอกรีกโกโจบอกีไอกรีกสถาบันเศรษฐกิจบอกีไอกรีกสถาบันสารพัดมีบอกีไอกรีกเห็นไหมจะที่ไปเสียตุลาการให้มนตรีบอกีคือการนัดกรมสลักทอบ้านน่ะให้ประชาแค่บอกมนตรีบอกีมีดำนางรีบอกีนายกรัฐมนตรีบอกีคือสมรักรวดดอยสัตว์มีตรกาอำเภอปกโรลอยนามวยตีกดดั้มกระเตะรบกีการตัดตัวเขาเตะรบกีโพรวัดกดโดยเชียร์มนตรีหนักหน่วงในสิงคโปร์คือเชียร์อุดมกระเตะนังกาตัดตัวเขาเตะนังกตุยุทธ์ออกปุ่งปุ่งได้เก็บรอต่อคนเก๋ให้นักดอปติเก๋จ้ะให้ดับไว้การเกี่ยวกับสหรัฐอเมริกาจึงยอมในเยอรมันเทระเพียบในสิงคโปร์ในสิงคโปร์ให้ดับไว้การเกี่ยวกับสหรัฐอเมริกาเชื่อเรื่องโยสิงคโปร์บนต่อตัดทีนี้คือโดยสารสิงคโปร์ยังเมื่อหายสเตอร์พิบเศรษฐกิจเกี่ยมวยคะแนนนี้ได้คือเชียสิงคโปร์ในอาเซียนในคือเชียกันแรงสำคัญบังพอดคือเชียแบกโด่งในประปวนธนิกีอัตมีนประเทศนะได้มีสเตอร์พิบโดยประเทศสิงคโปร์เรื่องประปวนธนิกีเตจ้ะเกี่ยมวยคะแนนได้เกี่ยวเรื่องโยสิงคโปร์โดยสารสิงคโปร์มีนทนเทียนเหมือนนู่นบางคนมีทนเทียนเหมือนนู่นขบวนน่ะให้ในขนมเป็นนี่ฮะโจทย์ดับปีนิจกรรมในดับบอนอาซีอันนี้ก็ด้วยเชียร์ดับปีนิจกรรมตู้เตียงสกอลุสหรัฐอเมริกาประเทศจีนกับกองทัพประเทศคณีประเทศคณีเหมือนเต็มอดมีประเทศเรื่องโยธีกับเพย์อดมีจุดบังเลยอดมีเด็กก็เป็นไต่ประเทศดอกคลั่งคลามของคนเลือดเศรษฐกิจนั่งปีนิจกรรมปีนิจกรรมบางคนถ้าเป็นนิจกรรมนั่งเหมือนแม่ในเยอองปีกัดเดไอวิสัยตัวใจนั่งเต้มันแม่นเต้โอ้เป็นนิจกรรมเดิมปีนี้ในสมัยนี้ในเยอองปีเป็นนิจกรรมได้เตรียมกาประปวนอินเทอร์เน็ตประยังดังให้โดยสถาบันในวิสัยน่ากันได้ในปีนี้ในดอมบ้านน่ากันได้คือรู้ไอ้ทั่วดำนาบ้านลูตราแต่มีอินเทอร์เน็ตมีนแชทกับเชียตั้งแต่ปียังตัวจะเช็คนี้เนี่ยอินเทอร์เน็ตยังมีนสมาร์ทโฟนสมาร์ทโฟนนั่งตัวสับระเบิดยังนั่งเวียนนั่งขนมนั่งมีนไอ้ค่ะจ้าคือตอนสมัยผมพอดตัวใบเชียเครื่องกระลึกโอ้ยมวยจะได้ก็จ้าก็เตาแต่ผลิตดำใบเอาเมียนประเทศกันเต็มพวกผมพอดไทยผลิตในน่ะเพื่อเชิญผลิตในประเทศจันจังนั่งประปีพุทธกาทนที่มนุษย์พวกตรึการ้องจะชุบบ้านวะมันแมนเชียโดยเชียร้องจะกัดเตะเยอะในประเทศกัมพูชีบัดไงนี่บัดไงสายจังที่มันแมนที่เขาเนี่ยประเทศในจันในดอมบอนได้เห็นได้อายุทิพซาการผลิตปีประเทศฉันคือสิงคโปร์หนึ่งเวียดนามสมรับเอาไว้ได้เปียกปอนจมวยหนึ่งวิสัยอินเทอร์เน็ตวิสัยประชาธิปไตยที่พูดสำต่อตะมุกติดในอนาคตต่อคลายนี่มันแมนตัวโฮตต่ออนาคตต่อเวงติดเตะยึดดังหายคือท่าโดยเชี่ยรถยนต์ไอ้เลยปัดปั่นต่อตะมุกติดนั้นคือตรึกการมันคือมันท้อยโดยที่สหรัฐอเมริกาลงโจไบเดนมันดักแผนการทางในช่วงปีปอนสามซับคือรถยนต์นั่นคือมันท้อยในมันท้อยมันเอาชกประมาณสุดสังที่ได้คือประอักษรีคือประเรื่องวิถีเทียดต่อไตเทียดนะจึงตั้งเทอร์แต่ผลิตในอาเบย์แต่เครื่องปลักเครื่องไอรบบรถยนต์จังประมาณนั้นในไอหน้าเนี่ยประเทศแต่ผลิตมัน
มียนมีนมันทนเทียมนุกให้มีปัจจัยกติอาจผลิตมาที่สิงคโปร์นั้นเวียดนามและตะวันตกบ่อยเยอะอย่างเงี้ยโดยให้มาอย่างเดียดเนี่ยจมนุ้ยทมทมกรมหุ้นทมทมที่กรมปงแต่ดาวเจนปีประเทศเช่นปีปลวกกิเคยทาประเทศเช่นมันอาจมีเศรษฐกิจประหดปานเตะให้หนึ่งมีต้นต้นกันปีสหรัฐมาได้นั่งประเทศใดใดที่นึ่งดอยซาเรื่องสัตว์มนุษย์ไฮโลเชลไบเดนกดดักดมไล่ปัวนะหนึ่งเรื่องกาปีสัตว์มนุษย์นั่งละทิศประชิดทับไตเห็นไหมจึงออกไปมิ่งจำท่าสิงคโปร์อัตมีสัตว์มนุษย์นั่งอันใต้เกี่ยมีประชิดทับไตเกี่ยมีสัตว์ห้าปันกิจบาร์ล้วนแล้วโจทย์ตัวนั้นประเทศเวียดนามนี่แต่มีนปูรัตประหารเชียเก้าสิบปันเลียนในสิงคโปร์ประหารเชียพรำเลียนกันละประเทศปูรัตบักเกนี่ประเทศเวียดนามยังท่าประเทศเวียดนามก็มันนี่ให้ไอ้บางเชียสหรัฐอเมริกาจะโจรวมเชียมเธอเป็นกิจกรรมเชื่อมวยหนึ่งประเทศก็มันนี่นี่เยอะอุปกรณ์นี่เยอะอุปสถิตภิบมองปูประเทศเวียดนามอดเมียนสักมนุษย์ดิอดเมียนประเทศตะปไตยติก็เป็นแต่กิมีสเทระเพียบนโยบายกิมีสเทระเพียบสังคมระบกเกโดยสารรัฐบาลระบกเกต้องรอยกราวปิกราวปิสังเครียมมาเกวินโยกตะเลวิสัยทนเทียมมนุษย์ระบกเกวินโยกตะเลเรื่องกสิกรรมระบกเกจ้าเกวินโยกเกเมื่อเวชไงนะปีพรัวเกเน็ตดักน้อมบอกกี้คือเชียนเน็ตดักน้อมได้ยกพ่อไปย่อยเชียดกี่ทงตุ๊กใบเชียขนมพ่อไปย่อยนั้นดังไงเวียดนามคือเรียดเรียดตีตังโดยประเทศจันจังอ่ะตีตังระบบเวียดนามเลยคือในประเทศกัมพูชียังคือกัมพูชีกล่าวย่อให้จองย่อไอ้ที่ย่อจองปวดเวียดนามในประเทศในที่กรงพนมเปญระบบยังในครบไทยต่างอ๋อเกมีนแผนการระบบกีเอนายกรัฐมนตรีประเทศกัมพูชีแต่งตั้งโดยคนไอโดยการบอชนอตคลายคลายนายกรัฐมนตรีต่างไงอดีตสานั่งมังไงมันไงในเย่แต่ปีเรื่องสำหรับประชาธิปไตยอดีตในเย่ในเย่แต่ปีเรื่องวันแต่กิจสักเนี้ยก็นายกรัฐมนตรีต่างไงอดีตสาคนแสนดังแต่งออดมีควอลอมปีเป็นนิจกรรมอันตรายจิตอดเดมีควอลอมปีท่าตาปวดรัดทำไมยืงยุบจนบ่อยืงมีทนเทียนเตมีการอบรมเตยังไม่ยังไม่อดควอลก็แต่เธอไม่ควรไอ้การอมน้ำเราโหดมวยชีวิตยังยังเคยถามประเทศเวียดนามยมอัศสาเวียดนามโดยสาเรื่องหนึ่งที่โดยสาขยมเลือกเวียดนามนี่มันแม่นี่ยื่นเตยแต่เมื่อเอาไว้ได้จะกลับไปจ้ายื่นเหมือนเกเวียดนามเกเฮียนตัวเจ็ดไอ้กู้เกเฮียนปรากฏเกเฉียมมวยปรากฏดอกสำคัญนั่นดอกบอลหายปรากฏอเมริกาโยเวียดนามตัวเจ็ดไอ้กู้นักลงทุนผลิตในเครื่องอินเทอร์เน็ตจำประมาณจากสำคัญนะบางคนเครื่องประดับได้เปรียบการสาวเชียวจากให้เนี่ยนั่นสาวเชียวเนี่ยนั่นผลิตอย่างอ่อนนั่นคือปูรถเนี่ยมีจุดเงี้ยทนเทียนมนุษย์ในประเทศเวียดนามบางคนเจ้ามีในฐานในขนมรงจักรบกิขนมกาผลิตรูขออ้างนังกาผลิตเครื่องประดับประดับดับเบย์อินดับเบย์ไอโฟนดับเบย์สมาร์ทโฟนดับเบย์ตรวจตัวดับเบย์การตัวสันตเนียแต่งผมมันเรื่องประชัยกติแต่งผมมันวิเชียรศักดิ์แต่งผมมันนั่งมันแม่มันกรรมกรทอมันนะอัดผลัดมาเนี่ยบางปูนจ้าขอกเนี่ยง่ายนะโดยเช่นเนี่ยโดยเช่นเนี่ยยังเคยท้า
กรรมกรในประเทศเวียดนามหนึ่งมีปีศาจรู้ระเบิดมันแมนให้คลายไงนาเกตโตปีศาจนะป้าเนี่ยให้ประเทศเวียดนามเกมันแมนกับรถประเทศต่อไปที่ได้เกมันแมนรวมเพิ่งแต่ปีวิสัยแต่มวยเองบางคนเกมีปัจจัยกระเทนครบวิสัยแต่โอเคเห็นไปแจ้งเชื่อมวยนั่งถนัดอันตรายมาไปแจ้งเชื่อมวยนั่งเห็นได้กูช่วยจะได้กูพอดอผลิตภัณฑ์ตัดดอสหรัฐอเมริกาเฮ้ยมันแมนจีปฏิทินมาได้เฮ้ยเรื่องนี้เกมันแมนมันบ้านนี้กระเทกกระเรียงรอดไงปีพุ่งเนี่ยได้ทนทีมในรบกเกเกมันดอกเฮ้ยเกยโยเนี่ยได้มีคุณภาพประกอบจ้ามันแมนเอาตัวมันแมนโดยเชียประเทศกัมพูชายื่นดักแต่โกนชาวครูไอ้นั่นดักแต่อังกฤษครูไอ้นั่นเวอร์จอเวอร์ไลน์แต่ครูไอ้นั่นออกยาแต่ครูไอ้นั่นให้ประเทศยื่นดักเตเชียยังไม่รอนแต่ตีชาแต่ไงอัตมีนพอนึงในเปลนี้ได้ลดจมเตียวอนุประเทศนี้ทับได้สหรัฐอเมริกาเมลาฮาริสหมอดอประเทศเวียดนามหมอดอสันสับอะไรหายลงคนแสนมาเซลไหมในมาเซลยังไงในเยอรมปีตีปลาแต่ไงต่างไงดอกมีตีปลาเรารู้โดยสากว่าติงมาใช้แต่ออกคนลงคนแสนเราสลับบ้างจังสลับเหมือนเต้นได้ปฏิกิริยาปัจจัยเยอะออกเลยให้ได้กู้ได้ลงคนแสนเชื่อเรื่องให้นี่เจอเรื่องสำคัญนะบางปอนได้กูให้ลงคนแซงบ้านเยอะเบอร์เซนเชียมมันเตยชั้นไอเข้มเตยน่ะเวียดนามกินเยอะจังไงเวียดนามก็โดยเฉพาะประเทศดอกเตี้ยได้กี่มีเนี่ยดักน้อมกึศอมปีพอประโยชน์ประเทศเจ็ดเกปูรัดเกกินเยอะอมปีทนเทียมมนุษย์ในประเทศเกจังตุบไปเนี่ยไอจังไม่กระได้นะเบอร์เซนเชียยื่นมันเป็นดอกคนเช่าหรือบ่อยเยอะยื่งมันพอดอลในสเตอร์เพียบดอกปฏิโยอัปประกอบนะมันแมสเตอร์เพียบคล้ายๆโดยสเตอร์เพียบในปฏิกรรมปัจจุบันไงดีเต้นั่งยื่งมันไอสังคมฐานปฏิหนึ่งหนึ่งไอหลุดว่าบรรทออักขุนวัดหายนั่งมองไปเจ้งจมูกปฏิอัติบันเต้ยื่งในสายเชียร์ปฏิไกรกรอบองพอดอักนุกิอักนุครูเอาหล่อโหส้มเตียนเกหล่อโหช่างไอหายปวดหลังเยอะมีบ่มน้อยหายนั่งตื้อแต่บ่มน้อยโจตัดดอจองก้าจองโกคุณไอ้ปวดคอในเวียดนามบ่มโอนที่อดเมียนตะการจุ่มหน้าสกดูเมียนคล้ายเวียดนามจุ่มหน้าสกเมียนปั่นแต่มันแมนเราโหตัดดอปีเลียนเนี่ยหนึ่งโดยเฉพาะประเทศกัมพูชีที่มันแมนหายตัดดอทั่วจะปลกจมหน้าสกได้อดมีนจมเงินไอตัวแต่สอกโดยเฉพาะปลกขมายยืนติดหกนี่ง่ายมาหาแสนง่ายปองปูจังในขนมกาตุสนาเกตบอโดยจมเตียวทำเวลาฮาริสนุประเทศในทะเลสาบอเมริกบังให้เอายังเคยตราแต่กิดพิจารณาถ้ายื่นช่องบานในยุโรปมันไประเบียบไหนยื่นช่องบานเนี่ยดักงอมระเบียบไหนก็มรวดโดยสารออกคนหลงคนใส่หลอดวันแต่ต่างงานก็เตรียมการเอากวาดโรตีปลาเอาข้าวกวาดโรตีมาดองเต้เอากวาดบันเย่มาแต่มาดองนั่งเต้โดยสารตึ๊ดตัวเลยไอตัวเลยกัดตัวเลยไอตัวหลอดไอไปใส่ไอกัดตัวเลยจ้าจะเตอร์รวยเต้บางปูนบะเซนเชียเยอรมันโดเนตดักนัวในประเทศกัมพูชาตามระยะการบัญชีเราโดยเสรีตรัมตรนุยเดตัวมุ่งนั่งโจทย์ดอกบัญชีเราโดยเสรีตรัมตรนุยเดตัวเราแต่ปวดหัวขมายเตรียมตีต่อสู้ต่อว่าเงือบโชว์อ้อยบานเสรีเพียบคลุนไอ้กาเปียเสรีเพียบคลุนไอ้หายกาหายตามนามถ้าให้เอาไว้บัญชีในปีนี้ลูกจิมจิ้งกามิลาฮาริสจึงมาดอกประเทศเวียดนามอย่างเสถียรเพียบน้ำมันហើយស្ថិរភាពតំបន់គឺលើពាណិជ្ជកម្មមិនមែននៅក្នុងការប្រអវុធទេស្ដាប់នេះបានហេតុអ្វីបានជាលោកហ៊ុនសែនទៅចាប់ដៃជាមួយនឹងប្រទេសចិនតើបងប្អូនចង់ទៅខ្លាយទៅជាកុម្មុយនីសទេប្រទេសចិនហ្នឹងហើយបើយើងមើលប្រទេសកុម្មុយនីសគឺវៀតណាមគេទៅចាប់ដៃជាមួយនឹងប្រទេសមហាប្រជាធិបតេយ្យគឺសហរដ្ឋអាមេរិកเวียดนามนึ่งนึ่งแต่กุมนี้ละโหดนึ่งอัดโดบานี่ก็ปั้นแต่ปูรัดของเวียดนาม
รอยังไม่กระดอยรอยังไม่กระดอยก็มีทนเทียนคลักทีรู้สถานประเทศเวียดนามกี่บ้านกึดกูองปีกสิกอกกี่ล้านกึดกูกูดอกสิกอกกี่บ้านกึดกูดอกยุบชนระบกกี่บ้านกึดกูดอกทุกวิสัยระบกจากเราโคตรดอกมาเวียดีมาดอกปฏิกรรมปุจิคลุนไอปนังมันดังคลุนเตี้ยจากคณะปะปุจิชนกัมพูชีมีกลุ่มฮอตมันนะจมพัวปวดทำไมเยอะยังดังนักนงและดักนวมในคณะปะปุจิชนกัมพูชีบุญจมนูนก่อนเนแต่โยเวียดนามปุจิยังนั่งหาทำไมเจียได้เลือกไปได้กูติดติดผมโน้ยยังแต่เลือกเวียดนามคือโดยสารคณะปะปุจิชนกัมพูชีมันดอกล้วนอ่อยรุ่ยโดยสารเน็ตดักนวมในขนงธนดักนวมชวนกู้ในคณะปะปุจิชนกัมพูชีมันแมนเชียนเน็ตดักนวมและดักพอลประโยชน์ชิดมุนเราซองผมโน้ยแต่ดอกเน็ตได้เป็นตุกดักอ้อยคณะปะปุจิชนกัมพูชีมาครุกรงปปวดขมายอรุยะไปเชียง30ฉน้ำนี่ไอเวียดนามแต่เวงเชียง30ฉน้ำกลายเป็นสังเครียมเป็นนี่รัฐพอร์บอกเกี่ยวกับคือเจ้าไอ้กูก็มีสเตอร์พิบเชียงมวยนางมหาอำนาจประเทศอเมริกจัดยังแต่กัดเฮยกลุ่มเลือกใดออกกลุ่นไอ้สักแต่โดนเนตดักนอมนาได้เอายืมเอาก้นจากยืมอัดเมียนกาญีอัดเมียนกาอบรมอัดเมียนสเตอร์พิบในของชีวิตเชื่อไปเสะคือดักนอมปฏิอัยในคลายดักยืมแต่กูมันได้เป็นยืมอัดตลอดแต่กูมันได้เป็นเช่นกวาดจำตัวจีกูมันได้กวาดตัวจันนะกวาดลูกคนแสนนครูซานะตัวเรียนในปฏิจันนะตัวเปลี่ยนกิจกรรมเชื่อมวยปฏิจันนะตัวอักทิวัตเชื่อมวยปฏิจันนะขนงปฏิจันในติในปีกลางอ่ะจ้ะก็มันเชื่อในบารังไอซ์ก็มันเชื่อมาสหรัฐอเมริกาซ์ลุยแต่ประมาณโยตัดในปฏิจันนะเป็นมีนชมือไอตัวปฏิจันนะจ้ะก็มาตัวปฏิบารังหรือมวยก็ตัวสิงคโปร์หรือมวยก็ตัวเวียดนามหรือมวยก็ตัวอเมริกตัวปฏิจันนะจ้ะการทัวร์ทัศนคติของบอลลูนจมเตียวคาเมเลฮาริสในดอมบอลบอลยืนได้เกี่ยวเรื่องโยเวียดนามยืนจิกขมายจิบปวดขมายผมเกิดผมปีเนี่ยดักนวมรบบรบบอบลูกคนแสนแต่ยืนจิบปวดขมายบ่เป็นนังเฮยยืนในแต่เลือดใดออกุนองโวออยลูกคนแสนพัดดอเสร็จพิบออยยืนคือยืนเหมือนบ้านโยคลุ้นยืนอมนายรบบยืนจิบปวดมาประไอ้ยืนในเย่ต่อได้ต่อได้คณะปะสังคุชิตมันแมนเชียคณะปะได้กึศองปีพอประโยชน์ยังขยับยังขยับไหมสมโตจ้าโกกาโกดาวคุณทัวคุณสมบัติรบบยืนเชียนเนี่ยประชิดตับไตเรื่องมวงโดยสายโดยสายยืนจ้องคลายตัวเจ็บได้กูได้มีสเตอร์พิบได้กู้ได้มีกำลังมันแม่ตัวเฉียงมวยหนึ่งมันท่าแต่สหรัฐอเมริกาโยมันแม่เอาบองปนเอาปวดทำไมยืนตัวจับได้จมูกสหรัฐอเมริกาได้เฉียงมวยหนึ่งประเทศสกอลโลได้มีประชิดตับไตหายโยเป็นนิจกรรมโยวิสัยครบวิสัยต่างอ๋อเชี่ยดังห้ามเชี่ยแบกดวงเชี่ยอายุชีวิตชุดเอาปวดยืนโดยยุบจนระบายยืนตัวยืนมีเสรีภาพเปิดประกอบก็ออกคนลืมมองมันแต่นะจ้ะปัจจัยจุกเนียนในไทยใส่บริษัทย่อมในมือคอมเมนต์บริษัทจีมินคอมเมนต์ได้เปรียบปอนนั่งเอาไว้ได้ยืนเช็คเนียนในไงนี่จ้ะยืนนั่งบนโต๊ะประธานบอร์ดหลอดไตในไทยใส่จ้ะบริษัทย่อมนั่งชื่อเรื่องย่อประธานบอร์ดในไทยใส่ปัจจัยมันช่างง่ายปีเอาไว้ได้เปรียบปอนเชื่อมวยนั่งพอลปัญญาปฏิชีพยืนดียังดังผ่าลูกจมเกลกรรมละหาได้สิ่งช่วยมาดอเวียดนามนั่งสิงคโปร์คือดำไปพอประโยชน์สหรัฐอเมริกพอประโยชน์สหรัฐอเมริก
แต่พอประโยชน์นี่ยืงตัวตัวโยบ้านปีพูดในขนมพอประโยชน์นี่จมเน่งเนี่ยประชิดตะไต่จมเน่งสัตว์มนุษย์จมเน่งนิติรัฐจมเน่งตัวลากาไอกระดิจ้าจมเน่งดาวยุบจนบาดเจ็บไอ้ยืงจับได้ดับใบยืงเงือบโชคมันแม่ยืงจับได้ดับใบยืงโยปฏิยืงเตอเอาสหรัฐอเมริกาหรือปฏิชนเนี่ยยืงจับได้จมวยเนี่ยประชิดตะไต่ดับใบอนาคตในยุคจนรบกวนในปวดขมายืนกสิกรขมายืนอาชีพกรขมายืนนิสิตขมายืนสตรีขมายืนกุมารขมายืนสมองคนเดือดร้อนสุดเลย